بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. ޝައްކެއް ނެތް، ލޭ ހަދިޔާ ކުރުމަކީ އެއީ ހަމަ ވަރަށް މާތް މަތިވެރި ކަމެއް. މަތިވެރިވެގެންވާ ޞަދަޤާތެއް، ތިމާގެ އަނެއް އަޚާޔަށް، މުސްލިމް އުޚްތާޔަށް ވެވޭ އެހީތެރިކަމެއް. ޞަދަޤާތް ކުރުމަކީ ވަރަށް މަތިވެރި މާތް ކަމެއް. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ޙާޞިލުވާ ކަމެއް. އެކަލާނގެ ކޯފާއިން މީހާ ދުރުވާ ކަމެއް. ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الصدقة تطفئ الخطيئة كما يطفئ الماء النار. މި ޞަދަޤާތަކީ ފާފަތަކުން މީހާ ދުރުކޮށްދޭ ކަމެކޭ، ފެން އަލިފާން ނިވާލާ ފަދަ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ލޭދިނުމުގަ ވީހާ އަވަހަކަށް ދީލަތިވެވަޑައިގަތުން އެއީ ވަރަށް މުހިއްމު ބޭނުންތެރި ކަމެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن أحياها فكأنما أحيا الناس جميعا. ނަފްސެއް ދިރުވައިފި މީހާ ހުރިހާ އިންސާނުން ދިރުވި ފަދައިން. އަޅުގަނޑުމެން މީހަކަށް ދޭނެ ހަދިޔާއެއް، ޞަދަޤާތެއް މާލީ ގޮތުން ނުލިބިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ފަރުދަކީ ވެސް ޞިއްޙީ ގޮތުން ޤާބިލުކަން ހުރި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އަޚަކަށް އުޚްތަކަށް ލޭ ޞަދަޤާތް ކުރެވިދާނެ މީހެއް. އަދި ލޭ ހަދިޔާ ކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އަޚަކަށް ނުވަތަ އުޚްތަކަށް އެހީތެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، ދިރުން ހުރި ކޮންމެ އެއްޗަކަށް ވެވޭ ކޮންމެ ހޭދަޔަކީ އެއީ ޞަދަޤާތެއް ގޮތުގަ. އެހެންވީމަ، އެއީ އިންސާނެއްގެ ފުރާނަ ސަލާމަތްކޮށްދިނުން ކަމަށްވާނަމަ، ކޮންފަދަ މަތިވެރި ކަމެއްތޯ، ޚާއްޞަކޮށް އެމީހަކީ އެއީ މުސްލިމެއް ކަމަށްވާނަމަ.